จ้า กราบสวัสดีพ่อแม่พี่น้องเอฟซีของเจ๊ตู่พารวยเนาะจ้ะเนาะ มื้อนี้เจ๊ตู่ได้พาพ่อแม่พี่น้องมาเบิ่งรายชื่อรายนามของเอฟซีที่เพิ่นสิเปิดโชคเปิดลาภเปิดดวงเปิดวาสนาของเพิ่นเนาะค่ะเนาะ สำหรับเอฟซีท่านที่เอาส่งรายชื่อของเจ๊ตู่ เริ่มจากมื้อวานนี้เด้อค่ะเด้อ นี่ ที่เจ๊ตู่เขียนลงให้อยู่ เขียนลงให้พี่น้อง พ่อแม่พี่น้องเอฟซีอยู่ตอนนี้ คือเริ่มจากของมื้อวานนี้เด้อจ้าเด้อ ที่เพิ่นส่งรายชื่อเข้ามาไว้ตอนที่เจ๊ตู่บ่อยู่เนาะค่ะเนาะ แต่สำหรับแนวทางของพี่น้องเอฟซีที่ต้องการฮานอยก็คือเจ๊ตู่จะขึ้นให้อยู่ทางหน้าจอเด้อจ้าเด้อ เป็นของปู่อายตนะเนาะจ้าเนาะ มื้อนี้ปู่คงจะให้รูด 5 เนาะจ้าเนาะ สำหรับตัวรูด 5 พี่น้องมักตัวใดก็เอาไปจับใส่เด้อจ้าเด้อ ของฮานอยเด้อค่ะ จ้า แล้วเจ๊ตู่สิเว้าต่อเนาะจ้าเนาะ เรื่องรายชื่อเนาะค่ะ สำหรับรายชื่อพี่น้องเอฟซีท่านใดที่เอาเข้ามาแต่หน้าก่อนๆ แล้ว เจ๊ตู่ก็ได้เอาขึ้นสวดอยู่ซุมื้อเด้อค่ะเด้อ กับปู่นาคกับทางลานธรรมเพิ่นเนาะจ้าเนาะ สวดให้พี่น้องเอฟซีทุกมื้อทุกวันเนาะจ้าเนาะ แต่ว่าพี่น้องเอฟซีท่านใดยังบ่มั่นใจ อยากพิมพ์มาอีก อยากส่งอีก อยากให้เจ๊ตู่เขียนขึ้นให้อีก กะส่งมาได้ทางไลน์ส่วนตัว ที่เป็นเบอร์โทรของเจ๊ตู่พารวยนี่เด้อค่ะเด้อ 0945242059 อันนี้เป็นเบอร์โทรเจ๊ตู่ แล้วก็ขึ้นไลน์ให้พร้อมเด้อจ้าพี่น้อง แต่ว่าถ้าเกิดพี่น้องเอฟซีท่านใดบ่ไอ้นั่นก็บ่เป็นหยังค่ะ เพราะว่าเจ๊ตู่เอาขึ้นให้ตลอด บ่เคยเอาลงจากฮ้านจากเวทีเลยค่ะ เพราะว่าอยู่นำปู่ตลอด สำหรับรายชื่อเอฟซีเนาะจ้ะเนาะ เพราะว่าช่วงนี้ก็สวดมนต์กันอยู่ซุมื้อซุมื้อเนาะจ้ะ แต่ว่าจะเฮ็ดหลายเฮ็ดคักก็คือจะเฮ็ดว่าทุกวันพระเด้อจ้ะเด้อ สำหรับทุกวันพระนี่หมายถึงว่า จะถวายบายศรีเปิดโชคเปิดลาภ ถวายขันบักเบง แล้วก็ถวายผลหมากรากไม้ ถวายปู่ศรีสุทโธ ย่าศรีปทุมมา แล้วก็ถวายปู่อายตนะเนาะจ้ะเนาะ แล้วก็เงินที่พี่น้องเอฟซีส่งมามันเหลือ เจ๊ตู่ก็เอาให้ถวายปู่นาค แล้วแต่เพิ่นสิไปเฮ็ดหยังเนาะค่ะเนาะ เพิ่นก็คงจะไปหมุนเวียนอยู่ในลานธรรมนั่นล่ะ แต่ว่าเจ๊ตู่ก็เหลือจากการซื้อของถวายปู่ซะก่อน จั่งค่อยถวายปู่นาคเนาะจ้ะ ก็บ่เหลืองวดละหลายพี่น้อง เพราะว่าทางพี่น้องก็บ่ทันได้มีปัจจัยปานใดเนาะค่ะเนาะ บางคนก็ฝากตั้งแต่รายชื่อ บางคนก็ฝากมาผู้ละ 100 200 แล้วแต่ศรัทธาเนาะจ้ะ แต่ทางลานธรรมก็บ่ได้เอิ้นเอาเงินเนาะจ้ะเนาะ ขอแต่ว่าให้มีรายชื่อพี่น้องขึ้นมาสวดเนาะจ้ะ ก็บ่เป็นหยังเนาะจ้ะเนาะ ทางปู่นาคเพิ่นก็สวดเช้าสวดแลงอยู่แล้ว เพิ่นก็บ่ได้ว่าอิหยัง เพิ่นก็เฮ็ดให้พี่น้องคือเก่า แต่จะเฮ็ดให้คักๆ เน้นคักๆ ก็คือจะเน้นวันพระเนาะจ้ะเนาะ ทุกวันพระจะทำให้ดี จะทำให้แบบเต็มที่ คือรายชื่อพี่น้องที่เขียนอยู่ตอนนี้ก็คือจะรอเอาขึ้นมื้อวันพระเด้อจ้ะเด้อ ที่เจ๊ตู่ลงไปให้อยู่นี่ คือว่าเอฟซีโอนเงินมาค่าผลไม้ ค่าธูป ค่าเทียน เจ๊ตู่ก็ได้ไปซื้อเทียนแล้วเด้อ มื้อวานนี่จ้ะ เทียนสองคู่ แล้วก็ซื้อธูปห่อหนึ่งเนาะจ้ะเนาะ ละเหลือจากนั้นเจ๊ตู่ก็สิเก็บไว้ถ้าซื้อผลไม้ แล้วก็ถ้าเกิดเทียนหมดเจ๊ตู่ก็สินำไปซื้อเทียนเนาะค่ะเนาะ สำหรับเอฟซีท่านใดที่บ่ค่อยได้สวดมนต์ บ่ค่อยมีเวลาสวดมนต์ อยากมีส่วนร่วมในการสวดมนต์ทางลานธรรม กะบูชาธูปบูชาเทียนมาให้ทางลานธรรมได้เด้อจ้าเด้อพี่น้อง เพราะว่าพี่น้องเป็นเทียน ทางลานธรรมเป็นผู้สวด กะได้บุญคือเก่า ได้ดีบ่ดี ได้ส่ำกันกับผู้สวดเลยค่ะ อันนี้ทางเจ๊ตู่กับทางปู่นาคกับทางแม่ครู ทางพี่น้องทางลานธรรมสวดมนต์ไป พี่น้องเป็นธูปเป็นเทียน พี่น้องก็ได้คนละครึ่งกับทางผู้สวดเลยค่ะ พี่น้องเอฟซี อันนี้ก็เป็นบุญหลายคือกันเด้อจ้าเด้อ สำหรับผู้ที่เอาเทียนมาถวายปู่ มาจุดให้สวดมนต์เนาะค่ะเนาะ พี่น้องเอฟซี ถ้าเกิดบ่ว่างสวดอีหลี ก็อยากทำบุญโดยการซื้อธูปซื้อเทียนมาถวายในการสวดมนต์ในลานธรรม ก็โทรมาเบอร์ของเจ๊ตู่เนาะจ้ะเนาะ เบอร์ทิป เบอร์อยู่ท้ายเจ๊ตู่นี่ล่ะ แล้วก็แอดไลน์เข้ามา เอารายชื่อเข้ามา หมายเลข ซื่อ คือว่าเอาซื่อนามสกุลวันเดือนปีเกิดเข้ามา แต่ว่าห้ามเอาเข้าไปลงใต้คลิปเด้อจ้าเด้อ ให้เข้าไลน์กลุ่มเท่านั้น บ่กะซั้นกะโทรมาเด้อจ้าเด้อ เพราะว่าชื่อวันเดือนปีเกิดนี่สำคัญมากที่สุด อย่าเอาไปลงในสาธารณะ อย่าให้คนเห็นหลาย เพราะว่ามันเฮ็ดได้หลายๆ อย่างเด้อจ้าเด้อพี่น้องเอฟซี สำหรับชื่อวันเดือนปีเกิดพี่น้องกับที่อยู่ กะอย่าเอาลงเป็นเด็ดขาด หรือว่าไลน์กลุ่มของเจ๊ตู่กะอย่า ห้ามเอาลง ให้ลงมาส่วนตัวของเจ๊ตู่ เด้อพี่น้องสิคุยอิหยังกันกะคุยโลด แต่ว่าขออย่างเดียวห้ามเอาชื่อวันเดือนปีเกิดลง เพราะว่าเจ๊ตู่จะนำลบให้ทุกคลิปบ่ได้เนาะจ้ะเนาะ คนเรารู้หน้าไม่รู้ใจพี่น้อง จ้ะ อันนี้พี่น้องเอฟซีก็คงจะรู้แล้วล่ะ เพราะว่าทุกคนที่เข้ามาเบิ่งคลิปนี้ก็คงจะบ่มีผู้อายุน้อยปานใด ก็คงจะรุ่นราวคราวเดียวกันพู้นล่ะพี่น้องเฮา เขียนผิดเขียนถูก จ้ะ พี่น้องเอฟซีหลายๆ ท่านมักกะจัดนำปู่อายตนะเด้อจ้ะเด้อ รูด 5 สำหรับฮานอยมื้อนี้ รูด 5 จ้ะ รูด 5 รูด 7 จ้ะ แต่ว่าสำหรับ 7 เจ๊ตู่บ่ได้ลงให้เด้อจ้ะเด้อ รูด 5 รูด 7 เด้อจ้ะเด้อ รูด 5 รูด 7 สำหรับฮานอยของปู่อายตนะเนาะจ้ะเนาะ จะเน้นก็คือ 75 57 เด้อพี่น้องเด้อ พี่น้องเอฟซีมักกะจัด ขัดกะผ่าน เล่นบ่เป็นก็อย่าไปหัด บ่ต้องเล่นน่ะดีแล้ว แต่ว่าคันผู้เล่นเป็นก็ลองเอาไปเป็นแนวทาง หรือว่าผู้ใดอยากได้รัฐบาลของทางปู่อายตนะ ก็จั่งค่อยเอามื้อที่เจ๊ตู่สรุปเลขเด้อค่ะเด้อพี่น้องเอฟซีจ้ะ แต่ว่าคันผู้ใดอยากเบิ่งก่อนก็เข้าไปติดตามคลิปที่เจ๊ตู่เฮ็ดผ่านๆ มาเนาะค่ะเนาะ จ้ะ สำหรับผู้ที่สิเปิดโชคเปิดลาภ เสริมดวง หรือว่าดวงบ่ดีแบบใดก็จั่งโทรมาเบอร์ 0945242059 แล้วก็แอดไลน์เข้ามา เขียนวันเดือนปีเกิดเข้ามาเด้อจ้ะเด้อพี่น้องเอฟซี วันเดือนปีเกิด อันนี้ก็คือว่า แล้วแต่ศรัทธาพี่น้องสิซื้อผลไม้ถวายปู่ หรือว่าสิฝากแต่รายชื่อก็บ่เป็นหยังเนาะค่ะเนาะ หรือว่าสิซื้อธูปซื้อเทียนส่งมา หรือว่าสิให้ทางแอดมินทางเจ๊ตู่พารวยนี่ไปซื้อให้ เจ๊ตู่ก็พร้อมที่สิบริการเนาะจ้ะเนาะ เพราะว่าจั่งใดอยู่ทางลานธรรมก็ใช้ซุมื้อน่ะพี่น้อง สำหรับธูปกับเทียนใช้ซุมื้อ ยามมื้อเช้ายามมื้อแลง เพราะว่าทางลานธรรมก็เพิ่งจะสร้างใหม่เนาะจ้ะเนาะ งบก็บ่มีค่ะ งบก็บ่ทันได้มี เพราะว่าเจ๊ตู่ก็หวังเพิ่งบารมีของเอฟซีคือกัน เอฟซีก็หวังเพิ่งบารมีของลานธรรม น้ำพึ่งเรือเสือพึ่งป่าเนาะค่ะเนาะ พี่น้องเอฟซีจ้ะ สำหรับรายชื่อเอฟซีทุกๆ ท่านอยู่ในนี้แล้ว ก็พากันเบิ่งเอาเนาะจ้ะเนาะ เอา บัดทีนี้ก็เจ๊ตู่ก็สิให้พี่ให้น้องฟังเพลงไปนำคลิปไปเรื่อยๆ เนาะจ้ะเนาะ ฟังดนตรีไปพอคร่าวๆ เด้อพี่น้องเด้อ สำหรับทางเจ๊ตู่ก็สิให้พี่น้องเบิ่งไปเรื่อยๆ สำหรับตัวแนวทางก็ฮานอยค่ะ จ้า บัดนี้พี่น้องเอฟซีก็ ได้เห็นรายชื่อของเจ้าของแล้วเนาะค่ะเนาะ สำหรับคนเก่าๆ ก็อย่าเสียใจเด้อจ้าเด้อ เพราะว่ารายชื่ออยู่เทิงฮ้านเทิงปะรำพิธีนำปู่แล้วตลอด 24 ชั่วโมงเนาะจ้าเนาะ เอาสาธุ สาธุเด้อค่ะ สาธุ